హాయ్ అండి, ఈరోజు మన ఛానల్లో జిగురు లేకుండా బెండకాయ ఫ్రై ఎలా తయారు చేసుకున్నామో చూద్దాం. బెండకాయ జిగురు రాకుండా ఉండాలి అంటే ఫస్ట్ శుభ్రంగా బెండకాయని కడుక్కోవాలి. తర్వాత ఒక క్లాత్తో ఆరబెట్టుకోవాలండి. క్లాత్తో ఆరబెట్టుకొని శుభ్రంగా తుడుచుకోవాలి. తర్వాత ఇలా చిన్న ముక్కలుగా కోసుకొని ఒక 5-10 నిమిషాలు ఫ్యాన్ గాలికి ఆరబెట్టండి. ఆరబెట్టిన తర్వాత ఇలా జిడ్డు అనేది ఉండకుండా వస్తుంది. స్టవ్ వెలిగించి కళాయి పెట్టుకున్నానండి. తర్వాత నూనె పోసుకోవాలి. నూనె పోసుకున్న తర్వాత నూనె కాగాలి. ఆయిల్ వేడెక్కిన తర్వాత ఎండుమిర్చి వేసుకోవాలి. ఎండుమిర్చి వేసుకున్న తర్వాత జీలకర్ర, కొంచెం తాలింపు గింజలు వేసుకోవాలి. తాలింపు అయిన తర్వాత ఆనియన్స్ వేసుకోవాలి. పచ్చివాసన పోయేంత వరకు చూసుకోవాలండి. ఆనియన్స్ వేగిపోయిన తర్వాత లైట్గా పసుపు వేసుకోవాలి. పసుపు వేసుకొని కలుపుకోవాలి. ఇప్పుడు మనం జిగురు లేకుండా ఉన్న బెండకాయలను వేసుకుందామండి. ఇలా పొడిగా ఉండాలి. బెండకాయలు వేసుకున్న తర్వాత ఇలా కలుపుకోవాలి, లేదంటే అడుగు మాడిపోతుంది. కలుపుకున్న తర్వాత సాల్ట్ వేసుకోవాలండి. సాల్ట్ వేసుకుంటే తొందరగా మగ్గిపోతాయి అన్నమాట. సాల్ట్ ముక్కలకు పట్టేంత వరకు ఇలా మామూలుగా కలుపుతూ ఉండాలి. ఇప్పుడు ఒక 5 నిమిషాలు బెండకాయలు మగ్గేంత వరకు మూత పెట్టుకొని సిమ్లో ఉంచుకోవాలి. 5 నిమిషాల తర్వాత మళ్ళీ మూత తీసి చూసుకొని కలుపుకోవాలండి. చూడండి, లైట్గా మగ్గిపోయి ఉన్నాయి. మధ్యలో మనం కలుపుకుంటూ ఉండాలి. మూత తీసి చూసుకున్నాము. ఇలా గోల్డెన్ కలర్ రావాలి. కూర ఫ్రై అయిపోయిందండి. కారం వేసుకున్నాము. లైట్గా ఉప్పు వేసుకున్నాము. ఇందాక వేసుకున్నాము కదా, అందుకే కొంచెం తక్కువ పడుతుంది. కారం, ఉప్పు వేసుకొని ఇలా కలుపుకోవాలండి. లాస్ట్లో ధనియాల పొడి కొంచెం వేసుకున్నాము. వేసుకొని కలుపుకోవాలి. ఏమాత్రం జిగురు లేకుండా ఈ బెండకాయ ఫ్రై రెడీ అయిపోయిందండి.